สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในคลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 12 เป็นจังใดกันแน่ค่ะ เอฟซีทุกท่านพี่น้องป้องปาย มีไผได้ไผโชคไผหมาน ดีใจนำเนาะค่ะ ของเจ๊ตาแล้วก็ ช.ชัยชาญเด้อค่ะ ประวัติเห็นอยู่นี่ ก่อนอื่นกราบขอบบุญขอบคุณเอฟซีผู้ใจดีเนาะค่ะ ที่มีน้ำใจแบ่งปันเนาะ ที่มีน้ำใจกับเจ๊ตาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ ขอให้เฮงๆ ปังๆ ร่ำๆ รวยๆ ต่อไปเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีผู้มีน้ำใจเนาะ เฮามาตามต่อไปเบิ่งใหม่เนาะพี่น้อง มื้อนี้สามเซียนค่ะ ในคลิปนี้สามเซียนดังเนาะค่ะ เจ๊ตาพารวย ช.ชัยชาญ เลขล็อกอุดรค่ะ เข้าไป 46 ค่ะพี่น้อง ตัวเน้นตัวเจาะของเจ๊ตาเนาะ ตัวเน้นตัวเจาะ เอา เจ๊ตาบ่ได้เขียนตัวนี้พี่น้องนี่ เอา มาต่อค่ะ เจ๊ตาพารวย เข้าไป 46 เนาะค่ะ 46 46 บน ตัวเน้นตัวเจาะ นี่วันที่ 10 เบิ่งสองงวดค่ะ ประวัติสองงวดเนาะ แล้วก็ ช.ชัยชาญค่ะ เพิ่นเข้าไป 64 ตัวเน้นตัวเจาะ แต่เข้าไปตัวกลับบนเนาะค่ะ ช.ชัยชาญ ประวัติของ ช.ชัยชาญ เดี๋ยวจังเบิ่งเนาะพี่น้อง เบิ่งของไผก่อน แนวทางใหม่มาแล้ว วันที่ 15 เนาะค่ะ เจ๊ตาลงให้ก่อน 2 มื้อค่ะ ลงให้ก่อน 2 วัน ลงให้ก่อน 2 วัน ของเจ๊ตา ดูของเจ๊ตาก่อนเนาะค่ะ วันที่ 10 วันที่ 15 หลุดไปหลายงวดอยู่เนาะพี่น้อง ของเจ๊ตาเนาะ หลุดไปหลายงวดอยู่ มาแล้วค่ะ ไผได้ดีใจด้วยเนาะค่ะ บ่ทันได้ก็ไปต่อค่ะ แนวทางลาวพัฒนาของเจ๊ตาพารวยเนาะค่ะ กราบขอบคุณขอบคุณเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ ที่เข้ามากดติดตาม มาติดตามมารับชมให้กำลังแรงใจเจ๊ตา มาไปต่อค่ะ เจ๊ตาพารวยวันที่ 15 วิ่งรูดค่ะ เจ๊ตาให้ 6 กับ 3 6 กับ 3 สองตัวสี่หางค่ะ 61 60 35 36 เบิ้ลค่ะ 66 33 สามตัวสามหาง 636 360 361 วิ่งรูดเด่นท่อกันค่ะ วงกลมทั้ง 6 กับ 3 เนาะ 60 กับ 36 ค่ะ เน้นสองตัว สามตัวสองหาง 636 360 ค่ะ เจ๊ตาให้ ไผจะตามต่อกับเจ๊ตาวันที่ 15 ค่ะ เป็นวันจันทร์เนาะ เป็นวันจันทร์ เจ๊ตาลงให้ก่อน 2 มื้อค่ะ เอาแคปหน้าจอไว้ไปพิจารณา ถ้าชอบก็จัด ถ้าขัดก็ผ่านเนาะค่ะ เอาที่เฮามักเฮาชอบเนาะค่ะพี่น้อง เอาที่เราชอบ ชอบก็จัด ขัดก็ผ่านไป แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อ ช.ชัยชาญค่ะ ช.ชัยชาญเพิ่นเข้าไปบนสองตัวกลับเนาะค่ะ ตัวกลับ ลาวออก 46 546 ล่าง 45 เนาะค่ะ ของ ช.ชัยชาญออก 64 เนาะ เป็นตัวกลับค่ะ เป็นตัวกลับ วันที่ 12 ที่ผ่านมา วันที่ 10 ของเพิ่นก็อันเข้าไปอยู่ค่ะ วิ่งรูดเนาะ เข้าตัวเดียว เจ๊ตาให้เบิ่งสองงวดค่ะ ที่ผ่านมาเป็นประวัติให้เบิ่งสองงวดเนาะ ไผจะตามต่อ ช.ชัยชาญก็เตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญ ที่ให้แนวทางมาวางทางช่องเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัดค่ะ บ่ชอบก็ผ่านไปเนาะ ช.ชัยชาญ มาตามต่อไปใหม่วันจันทร์ที่ 15 ค่ะ แนวทางใหม่ของเพิ่น วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 4 8 กับ 4 สองตัวค่ะ สองตัวสี่หาง 84 85 41 40 เบิ้ลค่ะ 88 44 สามตัวสามหางค่ะ 841 845 141 ค่ะ วิ่งรูดเด่นทอกัน 8 กับ 4 จับตามองสายวิ่งสายรูดพี่น้อง ชอบก็พิจารณาจัดไป วิ่งรูดเนาะค่ะ สองตัวเพิ่นเน้นให้ค่ะ 84 กับ 40 สองตัวสองหางค่ะ สามตัวเน้นหางเดียวค่ะ 485 ช.ชัยชาญ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ลาวพัฒนาวันจันทร์ค่ะ เป็นวันที่ 15 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ ชอบพิจารณาก็แคปหน้าจอไว้ค่ะ แคปหน้าจอไปลุ้นต่อ ลุ้นต่อเนาะ ไปต่อค่ะ เป็นของใคร เลขล็อกอุดรค่ะ ล็อกอุดร เข้าไปแต่วิ่งรูดเนาะค่ะพี่น้อง สองตัวมาหนึ่งตัวค่ะ เลขล็อกอุดร ขอโทษขออภัยแทนเพิ่นค่ะ วันที่ 12 ที่ผ่านมา 546 สามตัวบนค่ะ 45 ล่าง เพิ่นเข้าไปวิ่งรูด 6 เข้า 6 ตัวเดียวเนาะค่ะ 6 ตัวเดียวของเลขล็อกอุดร หลุดไปค่ะ วันที่ 10 หลุดแล้วหลุดเลยเนาะ มาต่อใหม่ กราบขอบบุญขอบคุณเลขล็อกอุดรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เจ๊ตาให้เบิ่งสองงวดค่ะ ประวัติในคลิปนี้ ให้เอฟซีได้เบิ่งประวัติที่ผ่านมาเนาะค่ะ ให้ความมั่นใจที่ผ่านมาเข้าหรือหลุดเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะพี่น้อง บางคนเพิ่นอาจจะมาเห็นเป็นครั้งแรกค่ะ ผ่านเข้ามาเห็นในช่องของเจ๊ตาพารวย เห็นคลิปนี้ ชอบคลิปนี้ พิจารณาเบิ่งแล้ว ถ้ามักเนาะค่ะ ถ้าชอบแนวทางเดียวกัน ยังบ่ทันกดติดตาม ฝากกดติดตาม กดไลค์ กดแชร์เนาะค่ะ ฝากกดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา เวลาเจ๊ตาลงคลิปปั๊บก็จะเห็นปุ๊บ ลงปุ๊บเห็นปั๊บเนาะค่ะ ถ้าชอบแนวทางในคลิปของแนวทางลาวพัฒนาเนาะค่ะ ลาวพัฒนา เอาวิ่งรูดค่ะ ล็อกอุดร มาตามต่อ วันที่ 15 เนาะค่ะ เป็นวันจันทร์ วิ่งรูดเพิ่นให้ 3 กับ 8 ค่ะ 3 กับ 8 สองตัวสี่หาง 35 36 81 80 เบิ้ลค่ะ 33 88 สามตัวค่ะ สามหาง 380 836 381 ค่ะ วิ่งรูดเด่น เด่น 3 รอง 8 ค่ะ สองตัวเพิ่นเน้นให้ 36 กับ 80 เด้อค่ะ ล็อกอุดร สามตัวค่ะ สามตัว มีสามหาง เน้นให้สองหาง 380 836 เอาพิจารณาพี่น้อง ชอบของผู้ใด มักของผู้ใด ชอบแนวทางล็อกอุดรก็แคปหน้าจอไว้เนาะค่ะ แคปไว้เอาไปพิจารณาเบิ่ง เบิ่งใส่กันหลายๆเซียนเนาะพี่น้องเนาะ ถ้าเฮาชอบ เบิ่งใส่กันแน่ใส่กัน ชอบก็จัด ขัดก็ผ่าน วันที่ 15 เป็นวันจันทร์ เจ๊ตาลงให้ก่อน 2 มื้อเนาะค่ะ ลงให้ก่อน 2 วัน ไปต่อกับเลขล็อกอุดรก็แคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีวันจันทร์กับลาวพัฒนาค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ อากาศเปลี่ยนแปลงดูแลสุขภาพให้ดีเนาะค่ะ สุขภาพย่อมมาก่อนเด้อค่ะพี่น้อง ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ